భర్త గురక పెడుతుంటే భార్యకు నిద్ర పట్టక ఇబ్బంది పడుతూ ఉండే సందర్భాలు ప్రతి ఇంట్లో రాత్రిపూట జరుగుతూనే ఉంటాయి. ఆడవారు కూడా ఇలా గురక పెట్టడం సహజమే. అయితే గురక పెడుతూ చాలా మంది నోరు తెరిచి ఉంచడం, వెలికిల పడుకుని గురక పెట్టడం ఇలా చేసే వాళ్ళకి ఆరోగ్య సమస్యలు కలుగుతాయట. గురక సమస్య నుంచి దూరం కావాలంటే అరటి స్పూన్ యాలకుల పొడిని గ్లాసు వేడి నీటిలో కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే చక్కటి ఫలితం లభిస్తుంది. 2 స్పూన్ల పసుపు పొడిని కప్పు వేడి పాలలో కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే గురక తగ్గుతుంది. ఆవు నెయ్యిని రోజు కొద్దిగా వేడి చేసి కరిగించి 2 చుక్కల చొప్పున 2 ముక్కు రంధ్రాల్లో పోసి పీల్చుతుంటే తగ్గుతుంది. అర టీ స్పూన్ ఆలివ్ ఆయిల్, అర టీ స్పూన్ తేనె కలిపి రాత్రి నిద్రపోయే ముందు తాగితే గురక తగ్గుతుంది. అలాగే గురక వస్తున్న వాళ్ళు తప్పకుండా యోగా చేస్తే ఫలితం ఉంటుందట. బ్రీతింగ్ వ్యాయామాలు రోజు క్రమం తప్పకుండా చేస్తే సత్ఫలితాలను ఇస్తుందని ఆరోగ్య నిపుణులు చెప్తున్నారు.